인생이란 무엇인가? 10월 10일 1. 동물로서의 인간은 죽음에 저항하지 않을 수 없다. 그러나 영적 존재로서의 인간은 죽음을 모르고 따라서 죽음에 저항할 수도 죽음을 원할 수도 없다. 2. 죽음에 대한 관념이 당연히 우리에게 주어야 할 영향을 주지 않고 있는 까닭은 우리는 행동적인 존재로서의 본성으로 인해 실은 결코 죽음을 생각해서는 안 되도록 되어 있기 때문이다. 칸트. 3. 삶에는 죽음과 상통하는 것이 아무것도 없다. 우리의 이성을 흐리게 하고 죽음의 불가피성에 의심을 품게 하려는 막연한 희망이 끝까지 우리의 마음에서 떠나지 않는 것도 아마 그 때문일 것이다. 생명은 악착같이 열심히 살고자 한다. 그것은 우화 속의 앵무새처럼 목이 졸려 마지막 숨이 넘어가는 순간에도 뭘 괜찮아 이까짓것 하고 되풀이한다. 아미엘. 4. 죽음의 순간 영적 본원은 육체를 떠나지만 육체를 떠난과 동시에 시공을 초월한 모든 본원과 합체하는지 아니면 다른 유한한 존재 속으로 옮아가는지 우리는 모른다. 우리가 아는 것은 오직 죽은 뒤에 육체는 자기를 길러왔던 것에게 버림받고 단순한 관찰의 대상이 된다는 것뿐이다. 5. 죽음은 의식하는 대상의 변화 또는 소멸이다. 연극의 막이 바뀌었다고 해서 손님이 사라지는 것이 아닌 것처럼 의식도 죽음에 의해 소멸되는 것은 아니다. 6. 너는 이 세상에 자신도 모르는 사이에 찾아왔다. 그러나 너는 내가 현재 있는 그대로의 유일한 나로서 찾아왔다는 것을 알고 있고 그 뒤에도 계속 살면서 도중에 갑자기 너무 기뻐 어쩔 줄 모르거나 너무 무서워 견딜 수 없는 것도 아닌데 멈춰서서 움직이려 하지 않는다. 앞길에 무엇이 있는지 모른다며 앞으로 나아가기를 꺼린다. 그러나 너는 자신이 어디서 나왔는지 알지도 못한 채 이 세상에 나오지 않았는가? 너는 입구로 들어왔으면서도 출구로 나가고 싶어 하지 않는다. 너의 전생에는 육체적 존재를 통한 행진이었다. 너는 그 행진을 서둘러 왔으면서 갑자기 내가 끊임없이 해온 일이 완성되는 것을 두려워한다. 너는 육체의 죽음과 함께 일어나는 내 처지의 큰 변화를 두려워하지만 내가 태어났을 때도 마찬가지로 큰 변화가 있었고 그 변화로 너에게 그렇게 나쁜 일이 일어나지 않았을 뿐만 아니라 오히려 그 반대로 현재 내가 그것과 지금 헤어지고 싶어 하지 않을 정도로 좋은 일이 일어나지 않았던가. 7. 만약 우리가 이 세상에서 일어나는 모든 일이 우리의 행복을 위한 것임을 믿는다면 선한 생명의 본원을 믿는 사람은 그것을 믿지 않을 수가 없다. 우리는 그와 동시에 우리의 죽음과 함께 우리에게 일어날 일 또한 우리의 행복을 위한 것임을 믿지 않을 수 없다.